హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మన టాపిక్ వచ్చేసి నెప్డిల్ ఎల్ఎస్ కఫ్ సిరప్ గురించి తెలుసుకుందాం. అంటే ఈ సిరప్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, డోసేజ్, ప్రికాషన్స్, టోటల్ వివరాలు ఈ వీడియోలో తెలుసుకుందాం. ముందుగా ఈ సిరప్ను మ్యానుఫ్యాక్చరింగ్ చేసింది నియోల్ ఫార్మాసిటికల్ వారు. దీని ఎంఆర్పి వచ్చేసి 126 రూపీస్ వరకు ఉంటుంది. ఇది ఒక జనరిక్ ప్రోడక్ట్, అంటే దీనిపైన డిస్కౌంట్ ఎక్కువగా లభిస్తుంది. ఫ్రెండ్స్, ముఖ్యంగా దీని యొక్క ఉపయోగాలు ఇప్పుడు తెలుసుకుందాం. ఇది మ్యూకస్తో కూడిన కఫ్ అంటే నంజు దగ్గును తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఇలా మ్యూకస్ అంటే నంజుతో కూడిన దగ్గును తగ్గించడం వల్ల శ్వాసక్రియ అంటే బ్రీతింగ్ ఈజీగా అయ్యేలాగా చేస్తుంది. అంతేకాకుండా ఫ్రీక్వెంట్గా అంటే త్వరగా వచ్చే దగ్గును కూడా తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఫ్రెండ్స్, అంతేకాకుండా ఈ కఫ్తో పాటుగా రిలేటెడ్గా వచ్చే సిమ్టమ్స్ అయిన వాటర్ ఐస్ అంటే కంటి నుంచి నీరు కారడం, స్నీజింగ్, రన్నీ నోస్ అంటే ముక్కు నుంచి నీరు కారడం, థ్రోట్ ఇరిటేషన్ అంటే గొంతులో ప్రాబ్లమ్స్ని కూడా తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఫ్రెండ్స్, ఇందులో ఉండే మెడిసిన్ వచ్చేసి 3 టైప్స్ ఆఫ్ మెడిసిన్ ఉంటుంది. ఇందులో లివోసాల్బుటమాల్ 1 mg, అంబ్రాక్సిల్ హైడ్రోక్లోరైడ్ 30 mg, గైఫెనిస్ 50 mg ఉంటుంది. ఇందులో ఉండే అంబ్రాక్సిల్ హైడ్రోక్లోరైడ్ అనేది నంజును కరిగించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఓవరాల్గా ఈ సిరప్ అనేది నంజు అంటే తెమ్మడతో కూడిన కఫ్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఫ్రెండ్స్, దీని యొక్క డోసేజ్, హౌ టు యూజ్, దీన్ని ఏ విధంగా తీసుకోవాలనేది ప్రాబ్లం యొక్క తీవ్రతను బట్టి నార్మల్గా డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. నార్మల్గా అడల్ట్స్ అంటే పెద్దవారు 18 ఇయర్స్ దాటిన వారు ఉదయం, మధ్యాహ్నం, రాత్రి 3 టైమ్స్ వరకు 10 to 15 ml వరకు ఫుడ్ తీసుకున్న తర్వాత తీసుకోవచ్చు. బిలో 18 ఇయర్స్ పిల్లలు మాత్రం డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. ఈ సిరప్ యొక్క ప్రికాషన్స్ అంటే జాగ్రత్తలు వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్ చిన్నపిల్లలు డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. ఇతర ఏదైనా మెడిసిన్ కనుక యూజ్ చేసినట్లయితే డాక్టర్ సలహా ఖచ్చితంగా తీసుకోగలరు. నెక్స్ట్ వన్, సైడ్ ఎఫెక్ట్స్. దుష్ప్రభావాలు వచ్చేసి ఈ సిరప్కు ఎక్కువగా ఉండకపోవచ్చు, కానీ కొన్ని సందర్భాల్లో ఇది కొందరి శరీరానికి పడనట్లయితే వామిటింగ్స్, నాసియా, స్టమక్ అప్సెట్, ఇరిటేషన్, ర్యాషెస్ వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ను వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. ఫ్రెండ్స్, నా అడ్వైజ్ ఏంటంటే ఎటువంటి మెడిసిన్ అయినా యూజ్ చేసే ముందు డాక్టర్తో డయాగ్నోస్టిక్ చేయించుకొని మెడిసిన్ యూజ్ చేయగలరు. మరియు మెడిసిన్ యూజ్ చేసే ముందు దాని యొక్క ఎక్స్పైరీ డేట్, స్టోరేజ్, ప్యాకింగ్ కరెక్ట్గా ఉందో చెక్ చేసుకోగలరు. మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.